เหตุใดอุ๋งอิ๋งต้องทำแบบนี้ อุ๋งอิ๋งเฮ็ดหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดียามเช้าครับพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล ในบรรยากาศช่วงเช้าครับผม กับอากาศสิอึมครึมอึมครึม ท้องฟ้าขมุกขมัว บ่สดชื่นบ่แจ่มใสครับ เว้าง่ายๆ ก็ครึ้มฟ้าครึ้มฝนนั่นละ มื้อนี้ทางด้านคิวการคิวงานเนาะ สาวน้อยเพชรบ้านแพงเล่นอยู่ที่บ้านสางค่อมบ่ ถ้าจำบ่ผิดเด้อครับ พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำทั้งกำเมืองอุดรคือเก่าคือเดิม สวัสดีทักทายไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ เป็นจั่งใดแน่น้อมื้อคืนนี่ อยู่บ้านจำปา พี่น้องมิตรหมอแคนแฟนหมอลำ ได้ไปม่วนไปซื่นหน้าฮ้านหน้าเวที ถือว่าเป็นงานบุญงานกุศลเนาะ มื้อคืนนี่บัตรเพิ่น 50 บาท ผู้คนเข้าไปถือว่าราบรื่น ราบรื่นไปด้วยดีว่าซั่นเถาะ ถือว่าพี่น้องมิตรหมอแคนแฟนหมอลำ บรรดาวัยหลอกวัยรุ่นก็ให้ความร่วมมือเนาะ มาม่วนมาซื่นกันเต็มที่ บ่มีสร้างความเดือดร้อนให้เจ้าภาพเจ้าการเจ้างาน ให้หนักอกหนักใจ นี่แหละครับ ผู้เบิ่งดี หมอลำดี งานมันก็ราบรื่น ผู้เบิ่งอัธยาศัยบ่ดีครับ มันก็มีการสร้างความวุ่นวายให้กับทางด้านบ้านเมืองเนาะ เว้ากันไปพี่น้อง หันมาเว้าฮอดจอดถึงเรื่องราวของหลาน้อยอุ๋งอิ๋ง เหตุใดต้องทำแบบนี้ หลาน้อยอุ๋งอิ๋งเฮ็ดจั่งใดครับ เฮ็ดหยังแหน่ แม่นหยังคือต้องเฮ็ด แม่นหยังคือต้องทำ อย่างอาทิเช่นเนาะ เข้าการเข้างานไปนี่ หลาน้อยอุ๋งอิ๋งต้องไป มีงานบุญงานกุศล หลาน้อยอุ๋งอิ๋งก็ไปสร้างน้ำทำบุญ สร้างน้ำทำบุญเพราะหยังครับ เสริมบุญเสริมบารมี แล้วก็ไปทักทาย ไปทักทายแฟนคลับ FC ไปในโต ถือว่าเป็นการสร้างกระแส ถือว่าเป็นการสร้างเรตติ้ง เช็คเรตติ้งไปในโตก็ว่าได้ แล้วก็สร้างหยังครับ สร้างความสนิทชิดเชื้อให้กับมิตรหมอแคนแฟนหมอลำ ได้ฮู้ได้เห็นได้ทราบ โอ้ นี่ล่ะ หัวหน้าผู้นำทีมงานสาวน้อยเพชรบ้านแพง เพิ่นบ่ได้ถือเนื้อ เพิ่นบ่ได้ถือโต เพิ่นออกมาสร้างน้ำทำบุญไปบ้านใดก็ตาม ไปเฮ็ดบุญสุนทาน ไปขายบัตรขายตั๋วให้เจ้าภาพเจ้าการเจ้างาน เพิ่นบ่ได้ดังแล้ว เป็นคนเจ้ายศเจ้าอย่าง ถือว่าหยังครับ ถือว่าเป็นการสร้างบารมีให้เจ้าของหนึ่งล่ะครับ แล้วก็สร้างความไว้เนื้อเชื่อใจ สร้างมิตรภาพให้กับทางด้านเจ้าภาพเจ้าการเจ้างาน เป็นอย่างดี การกระทำของหลาน้อยอุ๋งอิ๋งเนี่ยเป็นหยังครับ เป็นแบบอย่าง เป็นแบบอย่างให้กับเหล่าบรรดาศิลปินรุ่นใหม่ๆ ที่ยังบ่ทันโด่ง ยังบ่ทันเด่น ยังบ่ทันดังนี่ละ ให้แนมเบิ่งเอาแนวทางเอาไว้ เบิ่งแนวทางเอาไว้ ว่าเฮ็ดอันใด เฮ็ดอันใดดี ก็เฮ็ดนำ เว้าง่ายๆ ครับ เรียนนำพ่อก่อนำครู หลาน้อยอุ๋งอิ๋งก็เฮ็ดนำพ่อเนาะ อย่างบอสโจนี่ก็เฮ็ด ไปหม่องใดก็เฮ็ดบุญ ไปหม่องใดก็เฮ็ดทาน ไปหม่องใดก็สร้างประชาสัมพันธ์ มิตรภาพ ไปทุกหม่องทุกบ่อน บ่เลือกชั้นวรรณะ บ่เลือกแฟนคลับ FC ยากดีมีจน มีแต่คนฮัก มีแต่คนหอม ก็คือหลาน้อยอุ๋งอิ๋งเ เฮ็ดในทุกๆมื้อที่มีงานนี่ล่ะครับ ไปหม่องใดก็ตาม หล้าน้อยอุ๋งอิ๋งก็ไปย่างหน้าฮ้านหน้าเวที พบปะมิตรหมอแคน แฟนหมอลำ ให้ได้สัมผัสโตจริงๆ โตเป็นๆ ให้ได้มาถ่ายรูป ให้ได้มาถ่ายภาพ มันบ่ได้ถ่ายภาพเบิดสู่คนทั่วทั้งสนามดอกครับ มันก็มีหลายผู้หลายคน เพิ่นก็บ่หาญบ่กล้าก็มี บ่หาญบ่กล้ามาถ่ายรูปก็มีครับ ด้วยความเกรงอก ด้วยความเกรงใจ อีกอย่างหนึ่ง ผู้ลางผู้ลางคนเพิ่นก็ว่าหล้าน้อยอุ๋งอิ๋งดัง ดังแล้วเพิ่นก็ย้าน มีเด้อครับ ย้านความดัง ย้านดาราว่าซั่นเถาะ ย้านออกกล้อง นั่นก็คือส่วนหนึ่งครับ คือบ่อยากออกกล้องเนาะ เพราะว่าผู้ใดมาถ่ายรูปกับหล้าน้อยอุ๋งอิ๋งนี่ ได้ออกสื่อไปทั่วประเทศ หรือว่าทั่วโลกก็ว่าได้ ทางด้านผู้ลางคนเพิ่นก็บ่ได้อยากออกสื่อ ผู้ลางคนเพิ่นก็อยากออกสื่อ มันก็ต่างจิตต่างใจ แต่ที่เฮ็ดแบบนี้ได้ นั่นก็คือเป็นคนที่ปล่อยวาง บ่ได้ยึดมั่นถือมั่น บ่ได้คิดว่ากูละ เป็นคนแบบพื้นๆ อย่างหล้าน้อยอุ๋งอิ๋งนี่เป็นคนแบบพื้นๆ บ่ได้ถือเนื้อถือโต ไปหม่องใดก็สนิทชิดเชื้อไปทุกหม่องไปทุกบ่อน เป็นคนที่เฮ็ดให้หยังครับ เฮ็ดให้มีมิตรภาพเกิดขึ้น อย่างแฟนคลับ FC หลายผู้หลายคนเกิดขึ้นใหม่นี่ แต่กี้แต่ก่อนบ่ได้มาเบิ่ง บ่ได้มาแยงหล้าน้อยอุ๋งอิ๋ง กลับใจเปลี่ยนใจมาเบิ่งหล้าน้อยอุ๋งอิ๋ง ก็ย้อนนี่ล่ะครับ ย้อนหล้าน้อยอุ๋งอิ๋งเฮ็ดโตแบบนี้ล่ะ ปฏิบัติตนปฏิบัติโตเป็นแบบอย่าง ข่าวสารเรื่องราวต่างๆ ของหล้าน้อยอุ๋งอิ๋งก็มีแต่แนวดีๆ มีแต่แนวงามๆ มีแต่แนวเป็นตาเอาแบบเอาอย่าง บางคนเพิ่นก็ผู้เฒ่าเนาะ เพิ่นก็ไปสอนลูกสอนหลาน มีลูกมีหลานก็อยากให้เป็นคือหล้าน้อยอุ๋งอิ๋งจั่งซี้ นั่นก็คือความเป็นจริงที่มันเกิดขึ้น แม่นหยังหล้าน้อยอุ๋งอิ๋งต้องเฮ็ด แม่นหยังหล้าน้อยอุ๋งอิ๋งกระทำแบบนี้ เพราะนี่คือส่วนหนึ่งของชีวิต ในการท่องเที่ยวของหล้าน้อยอุ๋งอิ๋งเนาะ มันบ่ค่อยมีเวลาไปเที่ยวหม่องอื่น ก็อาศัยเที่ยวงานวัด รักษาวัฒนธรรมไปนำ เฮ็ดสร้างน้ำทำบุญไปนำ พบปะแฟนคลับ FC ไปนำ ได้กำไรครับ ได้กำไรคือการสร้างมิตรภาพที่ดีต่อกัน เอาเป็นพลังบวกให้กันและกันครับ ผู้ใดอยู่ใกล้มื้อแลงนี่อย่าลืมไปให้กำลังใจหล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะกันหลายๆ เด้อครับเด้อ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม